이래 또 여기도 해야 되는데 여기도 쳐야 되는데 신고 이동 중입니다. 경기도 넘어가야 돼. 을지대병원과 을지대학교로 가실 승객께서는 동호역에서 해지해 주시기 바랍니다. 등의 콘서트는 홍보 중입니다 하고 내가 받았어. 그리고 날짜 며칠 안 남았더라고. 그래서 빨리 준비해서 넣어봐라 일단. 넣을 수가 없으니까. 넣으라고 다니면서 스펙도 되니까 뭐했다 뭐했다 의정부 중앙입니다. 은행 앞에 의정부 중앙. 승객 여러분 안녕하세요. 한국의 대표 래퍼 의정부 전기차로 모래사 탈기지 의정부 중앙역은 활금뮤직 테마역으로 젊음의 거리와 의정부 제일시장 렌징의 거리가 있습니다. 필금 뮤직 테마역 많은 관심과 사랑 부탁드립니다. 의정부 경전철을 사랑합니다. 감사합니다. 이번역은 의정부 중앙역입니다. This stop is 의정부 중앙. 아니요, 공개적으로 한 거. 지가 실력은 딱 최소. 그렇지, 그럼 뭐.